সায়ের কি লিখছে শুনুন, দুতলের ছন্দ, একবার জোরে বলুন সুবহানাল্লাহ। কে আশিকে মুস্তাফা बनके देखो सारी दुनिया में इज्जत मिलेगी। সুবহানাল্লাহ বললেন নাকি না গুনাহ? নাকি হাদিসের মধ্যে এসেছে যে কোন মানুষ যদি সুবহানাল্লাহ বলে তো জান্নাতে তার জন্য একটি গাছ লাগিয়ে দেওয়া হয়, আর সে গাছে যত পাতা থাকবে সে পাতার সব তার আমল নামায় লিখে দেওয়া হবে। সুবহানাল্লাহ। আর আরেকটি হাদিসে এসেছে যে কোন মানুষ যদি সুবহানাল্লাহ বলে তো আল্লাহ তাআলা তাকে 80 নেকি দেয়, বলুন সুবহানাল্লাহ। আর আরেকটি হাদিসে এসেছে যে কোন মানুষ যখন সুবহানাল্লাহ বলে তো জমিন থেকে আসমানের মধ্যে যতটা খালি জায়গা থাকে নেকিতে আল্লাহ তাআলা ভর্তি করে দেয়, বলুন সুবহানাল্লাহ। তাহলে সুবহানাল্লাহ বললে গুনাহ না নাকি? নেকি নেকি না বেটে? তো আপনারা নিজে থেকে সুবহানাল্লাহ বলবেন, আমাকে যেন ভুলতে না হয়। একবার বলুন, कि आशिके मुस्तफा बनके देखो सारी दुनिया में इज्जत मिलेगी, हाजी सारी दुनिया में इज्जत मिलेगी। कि मेरा दावा है रोज़े क़यामत क़यामत उनके सदके में जन्नत मिलेगी, हाजी उनके सदके में जन्नत मिलेगी। कि खाली के दो जहां की अता से खुल गया है नबी का खजाना, कि खाली के दो जहां की अता से खुल गया है नबी का खजाना। मांगो लो चल के रोज़े पे उनकी, मांगो लो चल के रोज़े पे उनकी, जितनी चाहोगी दौलत मिलेगी, हाजी जितनी चाहोगी दौलत मिलेगी। आशिके मुस्तफा बनके देखो सारी दुनिया में इज्जत मिलेगी, हाजी सारी दुनिया में इज्जत मिलेगी। कि माँ के कदमों पे जन्नत बसी है, मार कदम तले জান্নাত আছে না নাই? তাই সাহেব কি বলছেন যে माँ के कदमों पे जन्नत बसी है, उनकी खुशियों में रब की खुशी है। তার খুশিতে খোদার খুশি, বলুন সুবহানাল্লাহ। তাই সাহেব কি বলছেন যে माँ के कदमों पे जन्नत बसी है, उनकी खुशियों में रब की खुशी है, आज उनकी खुशियों में रब की खुशी है। घर से निकलो घर से निकलो तो आले के उनकी, घर से निकलो तो आले के उनकी हर